모든 수험생 여러분, 올겨울의 첫 주인공은 여러분입니다. 남은 기간 끝까지 힘내세요. 전자랜드가 응원하겠습니다. 고생한 수험생 여러분을 위한 아트 수능 매뉴얼 지금 딱 알려드립니다. 1. 수능을 마치면 그동안 아낌없는 격려와 응원을 해주신 부모님과 함께 마시는 저녁 한 끼로 감사의 마음을 전하세요. 중국집 어때요? 2. 하루 종일 긴장한 나의 몸과 마음을 위해 끝내주는 휴식을 취하기. 수능이 끝난 날엔 아무 걱정 말고 집에서 푹 쉬며 숙면을 취하세요. 3. 다가올 새로운 날들 준비하기. 다음날 일어나서 수험표 챙기고 수험생 할인이 가장 빵빵하다는 전자랜드 방문해서 AI 기능 탑재된 신상 휴대폰 교체와 다가올 캠퍼스 라이프를 빛내줄 노트북을 수험생 할인가로 알뜰하게 구매하기. 새 출발을 준비하는 마음으로 휴대폰과 노트북 초특가 혜택을 만나보세요. 노트북, 태블릿, 게이밍 PC, 휴대폰까지 다양하게 준비되어 있습니다. 전자랜드가 준비한 1등급 혜택 모음지. 전자랜드가 수험생 여러분들의 합격을 응원합니다.